안녕하세요. 오늘은 유튜브에서 게임들이 많이 영상이 올라오고 있어요. 그래서 예능은, 오늘의 예능은 그겁니다. 게임들이 얼마나 했는지 오늘 분석을 해보도록 하겠습니다. 자, 지금 보면 여기서 게임 채널 라고 검색하지만 이게 안 나오거든요. 그래서 TV라고 무조건 적어야 됩니다. TV. 게임 채널 TV라고 치면 이렇게 내가 영상이 올라왔던 게 올라옵니다. 이런 다른 채널이고, 이렇게 검색해서 안 나오는 분도 많이 계실 거예요. 특히 여기서 오게티라고 쳐볼게요. 오게티. 특히 오게티가 저희가 조회수가 먼저 이거예요. 자, 일단은 영상 먼저 보기 전 조회수 먼저 보세요. 와, 이런 식으로 됐다고요? 정말 감사합니다. 왜 감사하냐면, 왜 이유는 이게 저희가 훈련하면 오게티 찾기가 이게 더욱더 많이 올라갈 건데요. 지금도 훈련하면 오게티 찾기 영상을 지금 찍어서 편집하고 있어요. 그리고 더욱더 제가 더 힘든 게 그 예능 게임 그게 저희가 편집하는 게 너무 힘들거든요. 그래서 몇 시간 전에도 아무나 오늘도 분이 많이 계셔서 댓글도 많이 달았거든요. 그래서 여기 게임 채널 여기 구독자 보면 아직까지 구독자 45명이에요. 동영상은 16개. 이따가 5시, 6시 그쯤에 영상이 올라올 거예요. 무슨 영상 올라올 거면 지금 여기 영상 없는데 알려주도록 하겠는데 그런 채널입니다. 포켓몬고. 여러분들 포켓몬고 꽤 좋아하시잖아요. 포켓몬고들도 많이 오는 영상을 지금 편집도 하는 중이에요. 오늘 마지막으로 포켓몬고 마지막 편집하고 오늘 유튜브에 업로드 하도록 하겠습니다. 그니 오늘 포켓몬고들도 영상 많이 찍어주세요. 포켓몬고 영상들도 많이 봐주세요. 그리고 보면 이 나하를 도와주세요. 저희가 이렇게 한번 해봤습니다. 로블록스예요. 이게 저도 흑나라면 꽤 좋아하거든요. 일단은 보면 이 조회수가 와 이만큼이에요. 그리고 댓글들 많이 보면 편지씨 럭키님씨예요. 다 좋으신데 녹화 앱은 모비진에서 게임 소리만 나게 하는 거 추천합니다. 그렇군요. 그러면은 이번 주는 지금 편집하고 있으니까 다음 주부터 모비진으로 게임 녹화해서 편집도 하고 게임 소리만 넣도록 하겠습니다. 좋은 댓글입니다. 전 다 깼어요. 제 핸드폰 사진에 인증샷 있음. 와, 잘했습니다. 일단은 저희가 이렇게 다 한 거는 여기 보시면 내가 그 하트 다 눌렀거든요. 저거 진짜 쉬워요. 그쵸, 저거 진짜 쉽죠. 그리고 와, 조회수가 장난 아니네요. 네. 이딴 거 누가 본 또라이들 많이 볼 정도로 재밌다. 이거는 괜찮습니다. 저희가 커뮤니티에 올려놨듯이 그 댓글에서는 요 비서가 그런 괜찮은데 장난 같은 거 괜찮아요. 저희가 댓글을 달았거든요. 그리고 여기 보시면 여기가 저희가 이렇게 편집하면 너무
이렇게 바쁘거든요. 자, 보시에요. 특히 여기가 저희가 여기까지가 조금 쉬운데 많이 어려워서 편집이 조금 내가 잘랐어요. 양해 부탁드립니다. 자, 이제 다른 영상으로 가보도록 하겠습니다. 저희가 이렇게 저희가 이렇게 카메라 왜 그래? 저희가 이렇게 뭐 세 번째네. 어쨌든 이렇게 흔한 안매 영상들도 많이 있어요. 특히 흔한 안매라는 그 채널도 많이 있을 거예요. 한 개, 두 개. 이렇게 나는 이렇게 출처를 많이 바뀌어놨어요. 자, 먼저 볼게요. 먼저 쇼츠. 요즘 쇼츠가 유행이에요. 그래서 저희 쇼츠를 한번 볼게요. 일단 조회수가 11회. 괜찮습니다. 그리고 여기서 제가 실수한 게 여기를 안 넣으려고 그랬는데 실수로 내가 여기를 깜빡하고 넣었어요. 죄송합니다. 그래도 양해 부탁드립니다. 부탁. 그리고 저희가 이렇게 다 이렇게 편집을 하면서 이렇게 많이 넣거든요. 썸네일도 넣어놓고. 그리고 저희가 첫 영상을 이렇게 찍었을 때 그레니 2 나중에 그레니 3 찍을 거예요. 나중에 이제 그레니 이제 2를 이제 엔딩을 보고 그레니 3을 이제 영상을 찍을 거예요. 그리고 지금 아직도 저희가 그레니 2를 아직 영상을 아직 안 찍고 편집도 아직 안 하고 있어요. 왜냐면은 이게 지금 저도 15살이에요. 왜냐면 공부도 하고 유튜브도 편집도 하고 촬영도 하고 그렇거든요. 요즘 내가 15살 지금 중2라서 이제 4월 말에 제가 이제 시험 기간이 있어요. 저희는 그때 시험 기간이라서 영상을 찍을지 안 찍을지는 커뮤니티에서 나중에 4월 며칠 날에서 커뮤니티로 공개할 예정이에요. 자, 먼저 보시면 그린리2로 그때 첫 영상 1개월 전이에요. 한번 가볼게요. 그린리2 1편 훈훈함이님 그린리2 꼭 봐주세요. 이런 걸 왜 넣는지 알아요? 저희가 시청자분들도 혹시라도 여기서 훈훈함이라는 저희 채널에서 보신다면 댓글로 남겨주세요. 특히 댓글이 총 5개 달렸거든요. 2편 보고 싶어요. 2편 기대. 이 그린이2는 2편은 2월 영상이 올라왔을 거예요. 저희가 보시면 진짜 편집이 그때 너무 힘들었어요. 첫 영상인데 썸네일을 안 넣으면 많이 안 보잖아요. 그래서 썸네일을 조금 넣습니다. 그럼 지금 바로 볼게요. 이번에요. 그때 그림이 1에서 진짜 어렵고 했거든요. 이 얘기 별이 좋네요. 특히 여기가 저희가 그 버트 엔딩도 보고 저희가 원래 버트 엔딩도 보려고 했는데 내가 유튜브를 보니 헬리코터인가? 뭐였더라? 어쨌든 2가지 엔딩이 있어요. 보트 엔딩, 헬기 엔딩, 헬리코터인가? 헬리코터는 아니고 헬기 엔딩? 어쨌든 그런 것 같아요.
어쨌든 두 개 엔딩이 있으니까 나중에 뭐 어떤 엔딩을 보고 싶은지 댓글로 적어주시면 감사하겠습니다. 자, 코피라면 그거는 안 봐도 좋고 모베 갑니다. 배틀그라운드 팀킬 팀킬 어디서 하면 보여드릴게요. 첫 판부터는 거기서 팀킬을 넣고 20분으로 25초로 여기로 가시면 팀킬 보실 수 있어요. 이게 팀킬 차도 팀킬 잘 보세요. 이렇게 팀킬을 이렇게 해서 보실 수 있고 이제 뭐 보여줘야 되나? 흔한남의 오게티 찾기에서 저희가 편집으로 실수한 게 있어요. 오늘 해명하겠습니다. 오늘 흔한남의 오게티 찾기 1탄에서 저희가 오타가 났거든요. 댓글에서 죄송합니다. 여기 보시면 왼쪽에서 오른쪽이 아니고 오른쪽에서 왼쪽이네요. 저희가 왜냐면 이게 편집하다가 방향을 실수했어요. 제가 원래 편집하면서 실수하는 사람이 아닌데 그때 처음으로 실수해서 그랬군요. 자, 흔남의 게임장 구독 눌러서 감사합니다. 텔레그램님 찾기 잘했는데 근데 저희가 편집하면서 방향을 빼먹었어요. 죄송합니다. 저 답장 드리길 바랄게요. 와, 이거 찾네. 구독과 좋아요 눌렀습니다. 조막 오게티 영상이 올라오겠군. 혹시라도 훈남의 영상 또 보시게 된다면 여기서 구독과 좋아요 눌러주시고 댓글 한번 달아주시면 진짜 감사합니다. 아니요, 이걸 빨리 흔남이한테 알려야 돼요. 알렸습니다. 저희가 곳곳에서 흔남이한테 여기 댓글 리드 처리 날려고 흔날상에서도 날렸어요. 네, 특히 이렇게 보실 수 있고요. 와, 근데 조회수가 장난 아니더라. 와, 그리고 로블록스 흔남의 점프맵 이게 그냥 쉬워 진짜. 보면 지금 조회수가 123회 댓글 정말 감사합니다. 문제가 광고 먼저 보실게요. 자, 광고 보고 왔어요. 자, 여기서 이게 화면이 좀 흐려요. 일단 2번 50조에 가볼게요. 이게 재밌다고요? 편집을 잘 되는 게 아니고 이 부분이 재미있어요 라고 해주시면 저도 감사합니다. 그래도 감사합니다. 로블록스 개꿀잼 정말 감사합니다. 그래서 끊기 전에 저희가 감사합니다 댓글 달았어요. 야하들 누워주세요. 이게 뭐야? 여러분 이거 잠시만요. 잠시 나갈게요. 나가면 이렇게가 될 거예요. 야를 도와주세요. 한번 해봤습니다. 이거 봤죠? 탕탕 건데 어디까지 깰 수 있을까? 특히 이건 시간 제한도 없어요. 저희가 왜 중간에 왜 편집을 끊는 이유가 저희가 지금 편집이 끝났다라고 생각하시면 돼요. 그래도 많이 봐주셔서 감사합니다.
도어즈 쉽게 깨는 꿀팁도 많이 보실 수 있고, 브롤스타즈 친선 전투기 이거 매일 공개를 했어요. 오늘 공개해 보겠습니다. 특히 여기서 영상을 다 보실 수 있어요. 그래서 이게 6월 말에 복잡한 맵을 이제 병행할 예정이에요. 저도 이제 어떻게 될 예정이면 나중에 6월 말에 6월 며칠쯤에 맵을 병행할 거예요. 그래서 병행한 뒤에서 유튜브 먼저 녹화하고 편집하고 어떻게 공개되는지 여기 커뮤니티에 또 참고해 주시면 돼요. 자, 그리고 마지막 영상으로 볼 건데요. 커뮤니티는 안 되구나. 저희가 이게 게임 일상도 있잖아요. 지금 찌는 예능 그것도 일상이니까 뭐 많이 봐주시면 돼요. 게임 채널 일상 예능 그런 것들 많이 찍어요. 요즘 많이 게임을 찍어서 이제 금요일 목요일에 는 예능 찍을 예정입니다. 자, 그리고 여러분 더 감사한 게 이제 저희가 어떻게 편집하고 어떻게 편집하냐면은 저희가 핸드폰으로 편집할까요? 아닙니다. 이렇게 컴퓨터로 편집할 수 있어요. 컴퓨터로 여기서 컴퓨터로 편집할 수 있거든요. 저희가 그냥 예능 같은 경우에는